구리야 일로 와서 먹어. 진짜 빠지겠다. 지금 뼈 많은 거 줄게. 야 구리 나 나가서 먹어. 우리도 엄청 많이 먹었어 지금. 보자. 우리가 배부른데 엄마는 졸리고 잠이 솔솔 오지. 아 이거 아주 굴러오는 건데 풀 있어 씨. 풀 아니야 이거? 아닌데? 우리 먹을까요? 아주 먹을까요? 이거 먹을래요? 구리가 더 많이 먹은 거 같은데. 어. 이거 먹자. 얘 또 모래똥을 싸겠지 뼈 먹어서.